দিছে, ইরা অউ দলর মানুষ, যেরারে আল্লার নবীয়ে সম্বোধন করি কইছইন, "খাইরুকুম মান তাআল্লামাল কুরআন ওয়া আল্লামাহু।" পয়লা দলর মানুষ যেরা কোরআন শরীফের উস্তাদ, জোরে কও সুবহানাল্লাহ। যেরা কোরআন শরীফের উস্তাদ, এরারে কাইল কিয়ামতর দিন এই কোরআন শরীফের জবান খুলবো আল্লার হুকুমে। এই কোরআন শরীফের উস্তাদ অকলরে কোরআন শরীফ সুপারিশ করি জান্নাতো লইয়া যাইবো। 2 নম্বর, এরা যেরা কোরআন শরীফের ছাত্র, তুরা কোরআন শরীফের ছাত্র অইছো, তুরা কাইল কিয়ামতর দিন তুরার লাগি কোরআন শরীফ সুপারিশ করিয়া তুরারে জান্নাতো লইয়া যাইবো। 3 নম্বর গ্রুপর মানুষ অইলা এরা, যেরা কোরআন শরীফরে মান দেয়, সম্মান দেয়, কোরআন শরীফরে সবসময় মানে, কোরআন শরীফর কথা অনুযায়ী মনোযোগ দিয়া, মনর কান দিয়া কোরআন শরীফ শুনর, অর্থাৎ যত মুমিন মুসলমান অকল আছে, সবার লাগি কাইল কিয়ামতর দিন কোরআন শরীফে কিতা করবো? সুপারিশ করি সবাইরে জান্নাতো লইয়া যাইবো। ও সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার নবীজি ফরমান, "তুতওয়া শামসু ইয়াউমাল কিয়ামাতি মিনাল খালফ, হাত্তা তাকুনা কাল-মুতাআল্লিমিন।" কাইল কিয়ামতর দিন সূর্য আমরার মাথার 4 আঙ্গুল উপরে অবস্থান করবো। সূর্য আমরার মাথার 4 আঙ্গুল উপরে আইয়া অবস্থান করবো কিয়ামতর দিন। মানুষ পেরেশান অইয়া নবী অকলর গেছে যাইবা, সব নবী অকলে কইবা, ময়দানে মাহশরে একজন নবী আছে, যেইন নবী অকলর নবী, যেনর নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তুরা এই নবীর গেছে সবাই যাও। সব মানুষ পেরেশান অইয়া আমরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে গিয়া সুপারিশ করবা, আল্লাহর নবী আপনার লাগি সুপারিশ করবা। আমরার নবী কইবা, "হ্যাঁ, আমি এই ময়দানে মাহশরে সুপারিশ করবার লাগি আল্লায় আমারে পাঠাইছইন।" সুবহানাল্লাহ। ওয়া সাদিরান লাহু, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সেজদা করবা আল্লাহর কাছে। তিনবার সেজদা দিবা, অসংখ্য অগণিত উম্মতে মুহাম্মদী আল্লায় মাফ করবা। 4 নম্বর সেজদার সময় আল্লাহর পক্ষ থাকি নিষেধ অইবো, "ও আমার হাবিব, আপনে আর সেজদা করইন না, আমি আর সুপারিশ করতাম না, যেগুলো মানুষের উপর আমরা এরা যে কোরআন শরীফে মামলা করিছে, এরা কোরআন শরীফের আসামি।" যেরকম নাউজুবিল্লাহ। ওই কোরআন শরীফ দুই অবস্থায় জানি, এগুলো নিয়ে যাইব জান্নাতো, আর এগুলো আসামি বানাইয়া জাহান্নামো পাঠাইব। আসামি কারা? বাকি কথায় বুঝো। আসামি এরা, আমরা যারা কোরআন শরীফ পড়ছি, কিন্তু কোরআন শরীফ ফালাইয়া আছি, দেখো, কোরআন শরীফ তিলাওয়াত করেন না। এরা কাল কিয়ামতর দিন এই কোরআন শরীফের আসামি বানাইলে, আর আল্লাহর নবীর সুপারিশ, তুমি একবার উঠো। আল্লাহর মন্ত্রণালয়, ওরে না, আমার কালামের আসামি যারা হয়ে গেছে, এরা আমি খুশি উঠো। আমি এরা মাফ করতাম না। ওটা ওলা দইরাবো, খালি খালি যে ওলা দেখাই। এই কারণে আমরা যারা কোরআন শরীফ পড়ছি, এরা পড়ছি ঠিক জরুরি মনে করি। যদি ফাইনাল পরীক্ষা হয়, যদি এমএ পরীক্ষা হয়, যদি বিএ পরীক্ষা হয়, যদি এসএসসি পরীক্ষা হয়, পরীক্ষার মাধ্যমে দেখো, আমরা খেলাধুলা করতাম পারি, আমরা পাস করতে পারি, আমরা রাস্তাও করতাম পারি, কিন্তু ফাইনাল পরীক্ষা অইলেও আমরা কমপক্ষে তিন আয়াত, পাঁচ আয়াত অথবা এক রুকু বা আধা রুকু প্রতিদিন সকালে তিলাওয়াত করিয়া আমরা ফাইনালে গিয়া ফাইনাল পরীক্ষা করতাম। এটা আমরা করতাম না নি? এটা যদি আমরা না করি, কোরআন শরীফ পড়িয়া ভুললে, কোরআন শরীফ পড়িয়া যদি কেউ ভুলি যায়, কোরআন শরীফ পড়িয়া যদি কোরআন শরীফ আমল না করিয়া, কোরআন শরীফ তিলাওয়াত না করে, কাল কিয়ামতর দিন এরা কোরআন শরীফের আসামি অইয়া, এরা কই যাইব? এরা জাহান্নামো যাইব। ও নাউজুবিল্লাহি মিন যালিক। সাল্লাল্লাহু আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম।